ހަލޯ، މާމާ. އަހަރެން މި އަންނަނީ. މަންމަޔާ މާމަ މިތިބީ ދަރިފުޅު އަންނަންދެން ލުކާ. ކޮބާ ދެން ތިބި މީހުން؟ ހާދަ ބައިވަރު ކޯކް ފުޅިތަކެއް. އިރުކޮޅަކުން އިނގޭނެ މާމަޔަށް ކީއްވެގެންކަން. ކާކު މިކަންތައް ކުރީ؟ މާމައެއްނު މިކަން ކުރީ. އައްސަލާމު ޢަލައިކުމް. ސަން ޓީވީ މިއަދުވެސް ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުން ބައްލަވަމުންދާ ހުރިހާ ބޭފުޅުންނަށް ވަރަށް މަރުޙަބާ ދަންނަވަން. ސަން ބަދިގޭގަ މުޅިން އާ ޕްރޮގްރާމަކާއެކު މިއަދުވެސް އަހަރެމެން ބައްދަލުކޮށްލީ ހޮޓެލް ޖެންގެ ލައިމް ރެސްޓޯރެންޓުން. މިއަދުވެސް މަސައްކަތް ކުރާނަން ހާއްސަކޮށް ކޮންމެ ދުވަހަކުވެސް ހަމަ ސަން ބަދިގޭގަ މި ގަޑިއަށް އިންތިޒާރުގަ ތިބި ފަރާތަކަށް ރޯދަ ވީއްލާ ގަޑިއެއް ނަމަވެސް ސަހަރު ކާ ގަޑިއެއް ނަމަވެސް ހަމަ ތިބޭފުޅުންނަށް ފަސޭހައިން ތައްޔާރުކޮށްލެވޭ ކާއެއްޗެއް މި ވަގުތުތެރޭ ގެނެސްދެވޭތޯ. ހޮޓެލް ޖެންގެ ޝެފެއްގެ އެހީގަ ހަމަ މިއަދުވެސް މި ތިބޭފުޅުންނަށް އެއްޗެއް ތައްޔާރުކޮށްލެވޭތޯ މަސައްކަތް ކުރަމުން މިދަނީ. މިވަގުތު ޒާރިޔާ އެއްކޮށް މި ލައިމް ރެސްޓޯރެންޓުގަ މި ހުރި ޝެފަކީ މީގެ ކުރީގަވެސް ހަމަ ތިބޭފުޅުންނަށް ވަރަށް މީރު ކާއެއްޗެއް ތައްޔާރުކޮށް ދީފަވާ ޝެފެއް މި އިއުތިމަން. އިއުތިމަން ހަމަ މިއަދުވެސް މަސައްކަތް ކުރާނެ ވަރަށް ފަސޭހައިން ހަމަ ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ތައްޔާރުކޮށްލެވޭ ކާއެއްޗެއް ތިބޭފުޅުންނަށް ހަމަ ގެނެސްދެވޭތޯ. ކިހިނެއް ޝެފް ހާލު؟ ކިހިނެއް ރޯދަމަސް މިދަނީ؟ ހަމަ ރޯދަމަސް ދާ ގޮތަށް. އާންމުކޮށް ދާ ގޮތަށް މިދަނީ އެހެންނު. އެހެންމަ ކޮބާ ކޯޗެއް މިއަދު ތައްޔާރުކޮށްލާނީ؟ މިއަދު މި ތައްޔާރުކޮށްލަނީ ޕެސްތޯ ޕާސްތާ ވިތް ޓޫނާ އެންޑް މޯލްޑިވިއަން ޗިލީ. ޕެސްތޯ ޕާސްތާ. ހާ ތަފާތު ނަމެކޭ. އެހެންނަމަވެސް ހަމަ މަދު އެތިކޮޅަކުން ފަސޭހަކޮށް ތައްޔާރުކޮށްލެވޭނެ އެއްޗެއްނު. އެ ކޮން އެއްޗިއްސެއް މި ބޭނުންވަނީ މިއަށް؟ ބޭނުންވަނީ މަސް. ހަމަ ރޯ މަސް އެހެންނު؟ ރޯ މަސް. ދެން ބޭނުމީ ހަމަ އެޅިދާނެ ދަޅު މަސް ވެސް. އެ ތަފާތު ގޮތެއް ދޯ ރޯ މަހުގަ ހަދާލުން. ދެން ފިޔާ ލޮނުމެދު. ފިޔާ ލޮނުމެދު ވަރަށް ހިމުންކޮށް ކޮށާލާ މީރު އެހެންނު؟ ދެން މި ޕާމަސަން ޗީޒް. މި ހުންނާނެތަ މާލެން ލިބޭ؟ ލިބެން ހުންނާނެ. ދެން ކޮންމެ ކަހަލަ ޗީޒެއް ހަމަ ބޭނުންކޮށްލެވިދާނެ. ދެން ލޮނު، އަސޭމިރުސް، އޮލިވް އޮއިލް. ދެން މި؟ ދެން މި ޕެސްތޯ. ޕެސްތޯ. އެއީ މި ޕެސްތޯ އެކީ. ޕެސްތޯ ހަދަން މި ބޭނުން ކުރަނީ ބެސިލް ލީވް، ކެޝޫ ނަޓް، ޕާމަސަން ޗީޒް. ހަމަ މިކްސަރަށް އަޅާ ބްލެންޑް ކޮށްލީމަ ހުންނަ ރެޑީ. މި އަނެއްހެން މި ރެޑީމޭޑްކޮށް ތައްޔާރުކޮށްލާފަ ވިއްކާކަށް ނުހުންނާނެ. އަމިއްލަ ހަދަން ޖެހޭ. އެހެން. އެކަމް މި ބާވަތްތައް ލިބޭނެ އެހެންނު ބާޒާރުމަތި. ދެން ޕާސްތާ އެހެންނު. ދެން އޭގެ އިތުރު މި ކުކިން ކްރީމް. ހިނގާ ފަށަމާ. އޮލިވް އޮއިލް މީ ހަމަ ވަރަށް ހަށިގަނޑަށް ފައިދާ ހުރި އެއްޗެއް އެހެންނު. ހަމަ މި ކައްކާ ކޮންމެ ދުވަހަކުވެސް ހަމަ މި ވާހަކަ ދެކެވިގެން މިދަނީ. ފިޔާ. މިވަރުގެ ޕާސްޓާ ހަމަ ގާތްގަނޑަކަށް އެކަކަށް ހަމަ ކާލެވޭވަރަށް ޕާސްޓާ ހަދާނެ ގޮތް މިއަދު މި ދައްކާލަނީ. އެއަށް ބޭނުންވާނެ އެއްޗެއް ގާތްގަނޑަކަށް ޔެލޯފިން ޓޫނާ ވެސް މިހިރީ 100 ގްރާމް. ދެން މި ފިޔާ 50 ގްރާމް. ދެން އަދި އޭގެ އިތުރަށް މި ލޮނުމެދު 20 ގްރާމް. ދެން މި ބޭނުން ކުރާ އެއްޗެހިތަކުގެ ތެރެއަށް ބަލާލާއިރު ހަމަ މި މޯލްޑިވިއަން ޗިލީ މީގެ ހަމަ 10 ގްރާމް. ދެން މި ބޮއިލް ކޮށްފަ މިހިރި ސްޕެގެޓީއަކީ މި 150 ގްރާމް. ދެން މި ޗީޒް މި ޕާމެސަން ޗީޒް ކަމަށް މި އެހެން ޗީޒް ވެސް މި ބޭނުން ކުރެވޭނެ. ދެން 30އަކަށް ގްރާމް. އޭގެ އިތުރަށް މި ކޮށާފަ ހުރި މި ގާތްގަނޑަކަށް ސަމްސަލެއްހާ މި ޕާސްލީ. ދެން އޭގެ އިތުރުން ހަމަ ސޯލްޓް، ޕެޕާ އެބަ ބޭނުންވޭ. ދެން ކުކިން މި ކްރީމް ވެސް މިފަހަރު އެބަ ބޭނުން ކުރޭ. އޭގެ އިތުރަށް މި ޕެސްޓޯ، އެއީ މި އަސްލު ޕާސްޓާ، ޕެސްޓޯ ޕާސްޓާ މި ކިޔޭ ގޮތަކީ. ދެން ފާހަގަކޮށްލެވެނީ އާންމު ގޮތެއްގަ މި އަޅުގަނޑުމެން މި ޓޫނާ ޕާސްޓާ ނޫނީ މި ހަދާއިރު ގިނަ ފަހަރަށް ހަމަ ދަޅު މަސް މި ބޭނުން ކުރަނީ. އެހެންނަމަވެސް ހަމަ ޔެލޯފިން ޓޫނާގެ ހަމަ މި ފްރެޝް ޓޫނާ ހަމަ ކިއުބް ގޮތަށް ކޮށާލާފަ މި ބޭނުން ކުރަނީ. އެހެންނު ޝެފް؟ ރަހަ ތަފާތުވާނެ ދޯ؟ ވަރަށް ބޮޑަށް ތަފާތު. މި ކުޑަކޮށް މި ފިޔާކޮޅާ ލޮނުމެދުކޮޅު މި ވަޅޯ ވެލީމަ މަސްކޮޅު މި އަޅާލީ. އެހެންނު؟ މަސްކޮޅު މި ރޯފިލުވާލަން ބާ މި ކުކިން ކްރީމް މި ބޭނުން ކުރަނީ؟ ފަސޭހަވާނެ ރޯފިލުވަން. ކޮބައިބާ ޝެފް މި ކުކިން މި ކްރީމާ މި ކާށި ކިރާ މި ހުރި ތަފާތަކީ؟ ވަރަށް ރަހަ ތަފާތު ވާނެބާ؟ ކުކިން ކްރީމްގަ ވާގޮތަކީ ކެއްކީމަ އޮލަވާނެ. ކާށިކިރަށް ވުރެ. މާ ބޮޑަށް އެހެންނު. ދެން ޗީޒްކޮޅު އަޅާލެވިގެން މިދިޔައީ. ފުދޭވަރަކަށް ހަމަ ސްޕައިސީކޮށް ހުންނާނެ އެހެންނު. މި ޗީޒް ބޭނުން ކުރާއިރު ކުޑަކޮށް ވިސްނާން ޖެހޭނެ. ޗީޒް އެޅީމަސް ލޮނު ރަހަ ގަދަވާގޮތް ވާނެ. ލޮނު އަޅާއިރު ވެސް އެއަށް އެއަށް ބަލާލާފަ އެހެންނު. ދެން އޭގެ އިތުރުން ހަމަ އަސޭމިރުސް އެއާ މި ލޮނާ މިރުހާ އެއްކޮށްލީ މި. ޕެސްޓޯ ގާތްގަނޑަކަށް 20 ގުރާމް އެހެންނު؟ ޕެސްޓޯ އަޅާނީ މި ސޯސްގަނޑު އެއްކޮށް ހަމަ ރެޑީ ވީމަ، އެހެން ނޫނީ ވަކިވާ ގޮތް ވާނެ. މިހާރު އެއްކޮށް ހަމަ މި ދޮ މަޑުކުރެވިފަ މިހިރީ. ޕެސްޓޯ އަޅާފަ ރަނގަޅުވާނެ ހަމަ އިތުރަށް ނުކެއްކި. އެއަށްފަހު ދެން މި ޕާސްޓާ ކޮޅު އެއްކޮށްލަނީ އެހެންނު. ކުރީގެ ހަމަ ފާހަގަކުރި ގޮތަށް މި ޕާސްޓާ ކޮޅު މިހިރީ ކުރީގަ ބޮއިލް ކުރެވިފަ. އެހެން ގިނަ މި ޕާސްތާތައް މި ފެންނަނީ ވަރަށް މި ރަތްކުލާގަ. މި ޕެސްޓޯ ޕާސްތާ މި ކިޔަނީ މި ފެހިކުލަ މި ހުންނަނީ އެހެންވެގެން އެހެންނު. ވަރަށް ފެހިކަން ގަދަ ޕާސްތާ މި ފަހަރު މި ތައްޔާރުކޮށްލަނީ. އެހެން ޝެފް، މިހާރު މިހުރީ އަނެއް ގާތްގަނޑަކަށް ހުރިހާ އެއްޗެއް ހަމަ އެއްކޮށް ނިމިފަ އެހެންނު. މީގެ މައްޗަށް ވެސް ހަމަ ޗީޒްކޮޅެއް ބުރުވާލި. އެއަށްފަހު އެ ޕާސްލީ. މި ނިމިފަ. ވަރަށް ފަސޭހަ އެހެންނު. ތެންކް ޔޫ ޝެފް. މިހާރު މިހިރީ ޕެސްޓޯ ޕާސްޓާ ތައްޔާރުކޮށް ނިމިފަ. މި ކުރީގަސް ދާރިން ފާހަގަކޮށްލިން ހާއްސަކޮށް މި އާއްމުގޮތެއްގަ މި ފެންނަ ޕާސްޓާތައް ހުންނާނީ އެއްކަ ވަރަށް މި އެހެން ކުލައިގަ، ރަތް ފާޑެއްގެ ކުލައިގަ ހުންނާނީ. އެހެންނަމަވެސް މި ޕެސްޓޯ ގަނޑާ ހެދި އަސްލު މި ފެހިކުލައިގެ ޕާސްޓާއަކަށް ބަދަލުވެފަ މި ހަމަ ހެލްތީ މި ފުޑަކަށް ވެގެން ދާނެ މިވެސް ހަމަ ޔަގީނުން ވެސް ފެހިކަން ގަދަވި ވަރަކަށް. މި ބޭނުންކޮށްފަ މިހިރީ އޮލިވް އޮއިލް. އެހެންވީމަ ކިތަންމެ ގިނަ ފަރާތަކުން ބުނަނީ އޮލިވް އޮއިލް ކޭކަމުގެ ވެސް ހަމަ އޭގެ އެއްވެސް މައްސަލައެއް ނެތޭ. އެހެން ރަނގަޅުތަ؟ އުއްމީދު ކުރަން މިވެސް ހަމަ ވަރަށް މީރު ޑިޝްއަކަށް ތި ހުރިހާ ބޭފުޅުންނަށް ވެގެން ދާނެ ކަމަށް. އަދި ހަމަ ތިން ކޮންމެސް ގެއެއްގެ ސުފުރާ މަތިން މިވެސް ހަމަ ފެނިގެން ދާނެ ކަމަށް. މިހާ ހިސާބުން މިއަދުގެ ޕްރޮގްރާމް ނިންމާލާފަ ވަކިވެލާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމް ޢަލައިކުމް. ހަލޯ، މާމާ. އަހަރެން މި އަންނަނީ. މަންމަޔާ މާމަ މިތިބީ ދަރިފުޅު އަންނަންދެން ނުކައި. ކޮބާ ދެން ތިބި މީހުން؟ ހާދަ ބައިވަރު ކޯކް ފުޅިތަކެއް. އިރުކޮޅަކު އިނގޭނެ މާމަޔަށް ކީއްވެގެންކަން. ކާކު މިކަންތައް ކުރީ؟ މާމައެއްނު މިކަން ކުރީ.